30초 만에 키캡 선물 포장해볼게요. 먼저 키캡 상태 확인. 살짝 예의상 뽁뽁이로 한 바퀴 감싸주고요. 포장지 재단에 들어갑니다. 쓱쓱 자르고 싹싹 접고 귀퉁이도 깔끔하게 정리해줄게요. 그 다음으론 준비한 끈으로 돌돌 말아줍니다. 이때 바짝 조여줘야 풀리지 않아요. 리본은 깔끔하게 2번 묶어주기. 리본을 호롤롤롤 삐죽 나온 끈은 싹둑 정리하고 마지막으로 카드도 살짝 넣어줍니다. 거래처 사장님께 선물 드릴 모노피치 그라데이션 키캡 완성! 다음번에 또 만나요. 바이바이.